హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు నీలీస్ హోమ్ అండ్ ఇంటీరియర్స్. ఈరోజు మనం ఒక అపార్ట్మెంట్ దగ్గరికి వచ్చాము. ఈ అపార్ట్మెంట్లో ఒక ఫ్లాట్లో మన ఇంటీరియర్ వర్క్ జరుగుతుంది. మనం ఈరోజు ఆ సైట్ విజిట్ చేద్దాం. ఓకే, కమాన్. ఇప్పుడు సైట్ మనకి ప్రోగ్రెస్లో ఉందండి. ఇంకా మనం అయిపోయాక మళ్ళీ మొత్తం పెడతాం అన్నమాట వీడియో. ప్రస్తుతానికి ఇప్పుడు రన్నింగ్లో ఉన్న సైట్లో ఉన్న వర్క్ని చూద్దాం రండి. సో ఇలా ఉంటుందండి, ప్రోగ్రెస్లో ఉంటే ఇలా ఉంటుంది మనకి. వన్స్ కంప్లీట్ అయ్యాక చాలా అందంగా వస్తుంది మనకి అవుట్పుట్. ఇది టీవీ యూనిట్, ఫుల్ టీవీ యూనిట్ ఇచ్చాము. ఇక్కడ వచ్చేసి మనం పార్టీషన్ ఇచ్చాము. అటు కూడా పార్టీషన్, అటువైపు పూజా మందిరం వస్తుంది మనకి. దాని పక్కన ఈ ఏరియాలో పూజా మందిరం వస్తుంది. సో ఇది పిల్లర్స్ టైప్ పార్టీషన్ అండి, చాలా లుకింగ్ బాగుంటుంది ఇదంతా. సో ఇటువైపు వచ్చేసి మనకి ఇది లోపలంతా స్టోరేజ్ అండి. ఇక్కడ ఒక మనకి ఫోల్డింగ్ డైనింగ్ టేబుల్ లాగా వస్తుంది. మనం ఇప్పుడు చిల్డ్రన్ బెడ్రూమ్లోకి ఎంట్రీ ఇద్దాం. ఇక్కడ వచ్చేసి వార్డ్రోబ్ వచ్చిందండి. లెఫ్ట్ సైడ్లో 2 పార్టీషన్స్ ఇచ్చాము. ఈ మిడిల్లో మనకి డ్రాస్ వస్తాయి అన్నమాట. ఇక్కడ డ్రాస్ వస్తాయి. అటువైపు వచ్చేసి బుక్ స్టోరేజ్ ఇచ్చాము. ఇక్కడ వచ్చేసి డ్రెస్సింగ్ వస్తుంది. కింద 2 డ్రాస్ వస్తాయి అన్నమాట, సింపుల్గా. మనం మాస్టర్ బెడ్రూమ్ చూద్దాం రండి. సో ఇక్కడ కూడా మనం స్లైడింగ్ ఇచ్చామండి. ఆ పైన వచ్చేసి లాఫ్ట్ స్టోరేజ్ ఏరియా. ఇక్కడ చూడండి ఫాల్ సీలింగ్ ఎలా ఇచ్చామో. ఇదంతా మనం జిగ్జాగ్ వేలో ఫాల్ సీలింగ్ ఇచ్చాము. మొత్తం రూఫ్ లైటింగ్ ఇచ్చాము అందులో. ఇక్కడ వచ్చేసి మనం డ్రెస్సింగ్ ఇచ్చాం. ఇక్కడ ఒక డోర్ వస్తుంది దీని మీద. ఇటువైపు గ్లాస్ షెల్ఫ్ అలా వస్తాయి అన్నమాట. ఇక్కడ కింద డ్రాస్ వస్తాయి. ఇది కాట్, కింద కాట్ ఉంది. ఇంకా అవ్వలేదండి దాని వర్క్, అవుతుంది ఇంకా, ఇన్ ప్రోగ్రెస్. ఓకే, మనం కిచెన్లోకి ఎంట్రీ ఇద్దాం. అంతకుముందు మనం చూడాల్సింది వ్యానిటీ ఏరియా. ఇక్కడ వ్యానిటీ ఏరియా వస్తుంది. ఇది కిచెన్ ఆర్చ్ మళ్ళీ. ఓకేనా, ఇప్పుడు కిచెన్లోకి ఎంట్రీ ఇవ్వండి. సో ఇక్కడ కిచెన్లో ఫుల్ స్టోరేజ్ అండి. టాప్లో లాఫ్ట్ వచ్చింది అంతా స్టోరేజ్. ఇక్కడ మనకి చిమ్నీ సైడ్ ఏరియా, హెడ్ హైట్ అంటారు, ఇదంతా స్టోరేజ్ వస్తుంది. ఇక్కడ ఇంతకు ముందు మనకు ఒక విండో ఉండేది, దాన్ని క్లోజ్ చేసి పడేసాము. సో ఇలా మనం స్టోరేజ్ ఇచ్చాము అన్నమాట. ఓకే, ఇదండి మన వర్కింగ్ వీడియో. హోప్ యూ లైక్ ఇట్. ఇలాంటి ఇంటీరియర్ వర్క్స్ కావాలంటే మీరు కాంటాక్ట్ అవ్వాల్సిన నెంబర్ 9010090261. నా పేరు వెంకటకృష్ణ, సైనింగ్ ఆఫ్.